إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިރޭގެ ދުރޫސުލް އީމާންގަ މި ބަލާލަނީ ވަރަށް މުހިއްމު މައުޟޫޢަކަށް. އެ މައުޟޫޢަކީ އަޅުގަނޑުމެންގެ މައްޗަށްވާ، އަޅުގަނޑުމެން އަދާކުރަން ޖެހޭ ޙައްޤުތަކުގެ ތެރެއިން ޙައްޤުތަކެއްގެ ވާހަކަ. އެއީ އަޅުގަނޑުމެން މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އަދާކުރަން ޖެހޭ ޙައްޤުތަކުގެ ވާހަކަ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް ޤަބޫލު ކުރާނެ، ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވި އެންމެ މަތިވެރި ނިޢުމަތަކީ އެއީ އިސްލާމް ދީނުގެ ނިޢުމަތްކަން. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ޢަރަފާތް ދުވަހު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ބާވާލެއްވި އެ އާޔަތް، اليوم أكملت لكم دينكم، މިއަދު ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަކޮށްދެއްވައިފީމޭ. وأتممت عليكم نعمتي، އަދި ތިމަން ރަސްކަލާނގެ ނިޢުމަތްތައް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ފުރިހަމަކޮށްދެއްވައިފީމޭ. އާދެ، ނިޢުމަތަކީ އިސްލާމް ދީނުގެ ނިޢުމަތް. މީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ މަތިވެރި ނިޢުމަތަކީ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ދިވެހިންގެ ތާރީޚަށް ބަލާލާފިކަމުގައިވާ ނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދާނީ އަޅުގަނޑުމެންގެ ކާބަފައިން ކުރީގަ ބުދު ދީނަށް ނުވަތަ ﷲ އަށް ޝަރީކު ކުރާ ބައެއްކަމުގަ ވީތަން. އެހެންނަމަވެސް ﷲ ތަޢާލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޙިޖާޒް ކަރައިން ބާވާލެއްވި މި ނޫރު ފެތުރިގެން އައިސް، އަޅުގަނޑުމެންގެ މި ރަށްތަކަށް މިއަދު ﷲ ތަޢާލާގެ ރަޙްމަތުން މިވަނީ މި މަތިވެރި ނިޢުމަތް ވާޞިލްވެފަ. އަޅުގަނޑުމެންނާ ހަމަޔަށް މި ނިޢުމަތް ވާޞިލްވާން މެދުވެރި ސަބަބަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތުގެ ކޮންމެ މީހަކުވެސް އެކަލޭގެފާނަށް އަދާކުރަން ޖެހޭ ޙައްޤުތައް ގިނަގުނަ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما أرسلناك إلا رحمة للعالمين. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ރަސޫލުކަމާއިގެން ނުފޮނުއްވަމޭ، ޢާލަމްތަކަށް ހުރި ރަޙްމަތެއްކަމުގަ. އެއީ އިންސީންނާ ޖިންނީންނާ އެންމެހާ ޢާލަމްތަކަށް ހުރި ރަޙްމަތެއްކަމުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ތަޢާލާ ރަސޫލުކަމާއިގެން ފޮނުއްވި. އެހެންވެ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ޙައްޤުތައް ވަރަށް ގިނަ. އެހެންވެ ޢިލްމުވެރިން އަޅުގަނޑުމެން އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ލިސްޓު ނުވަތަ އެކަންތައްތައް ބަޔާންކޮށްފަ އެތައް މުޖައްލަދުތަކެއް ފުރާލާފަވޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މިފަދަ ދަރުސްތަކެއްގަ އެ ހުރިހާ ކަމެއް ބަޔާން ނުކުރެވޭނެ. އެހެނެއްކަމަކު އޭގެ ތެރެއިން ކޮންމެވެސް މިންވަރެއް އަޅުގަނޑުމެން ހަނދާން އާކޮށްލުމަށްޓަކާ މި ދަރުސްގަ އަލިއަޅުވާލާނަން. ލޮބުވެތި އަޚުން، ޢިލްމުވެރިން ވިދާޅުވަނީ އެންމެ ފުރަތަމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤަކީ، الإيمان الصادق به صلى الله عليه وسلم وتصديقه فيما أتى به. އެކަލޭގެފާނަށް ތެދުވެރި އީމާންކަމަކުން އީމާންވުމޭ، ތެދުވެރިކަމާއެކީގަ އެކަލޭގެފާނަށް އީމާންވުމޭ، ދުލުން މި ބުނާ ޝަހާދަތު، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲ ގެ ރަސޫލާ ކަމަށް އަޅުގަނޑުމެން މި ބުނާ ބަހުގަ ތެދުވެރިވުމޭ، وتصديقه فيما أتى به. އަދި އެކަލޭގެފާނު ގެންނެވި އެންމެހާ ކަންތައްތަކަށް ތެދުކޮށް ޤަބޫލުކުރުމޭ. މީ ފުރަތަމަ ކަމެއްކަމުގަ ޢިލްމުވެރިންގެ ތެރެއިން ޖަމާޢަތެއްގެ ބަޔަކު ހިމެނުއްވާފައިވާ ކަމަކީ. އާދެ، މިއިން ކޮންމެ ކަމަކީވެސް ކީރިތި ޤުރުއާނުގެ ނައްޞުންނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެތަކެއް ދަލީލުތަކެއް ލިބޭ ކަމެއް. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ އެކަލޭގެފާނަށް އީމާންވުމާ ބެހޭ ގޮތުން، فآمنوا بالله ورسوله، ތިޔަބައިމީހުން ﷲ އަށާ އަދި އެކަލާނގެ ރަސޫލާ ތިޔަބައިމީހުން އީމާންވާށޭ. والنور الذي أنزلنا، އަދި އެކަލާނގެ ބާވާލެއްވި ނޫރަށް ތިޔަބައިމީހުން އީމާންވާށޭ. والله بما تعملون خبير، ތިޔަބައިމީހުން ކުރާ ކަންތައްތައް ﷲ ތަޢާލާ މޮޅަށް ދެނެވޮޑިގެންނެވެ. މި އާޔަތުން ވެސް މި އެނގެނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުވެރި އީމާނަކުން އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނެކަން. އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ސޫރަތުލް އަޢުރާފުގަ ބަޔާން ކުރައްވަނީ، فآمنوا بالله ورسوله النبي الأمي الذي يؤمن بالله وكلماته. ތިޔަބައިމީހުން ﷲ އަށާ އަދި އެކަލާނގެ އުއްމިއްޔަ ރަސޫލާޔަށް އީމާންވާށޭ. އުއްމިއްޔަ ރަސޫލާޔަށް ތިޔަބައިމީހުން، އެއީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، އެކަލޭގެފާނަށް ތިޔަބައިމީހުން އީމާންވާށޭ. އެކަލޭގެފާނު ވަނީ، އެކަލޭގެފާނު އީމާންވޭ، يؤمن بالله، ﷲ އަށާ އެކަލާނގެ ކަލާމްފުޅަށް، އެކަލާނގެ ބަސްފުޅުތަކަށް އެކަލޭގެފާނު އީމާންވޭ. އެ މުއުމިނުންނަށް ﷲ ތަޢާލާ މި އާޔަތުގަ މި އަންގަވަނީ ތިޔަބައިމީހުން އުއްމިއްޔަ ނަބިއްޔާޔަށް ތެދުވެރި އީމާނަކުން އެކަލޭގެފާނަށް އީމާންވާށޭ. އަދި ތިޔަބައިމީހުން ﷲ ތަޢާލާޔަށް އީމާންވާށޭ. ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނުގަ މި މޭރުމުން އައިސް ހުރި އާޔަތްތަކާ، އާޔަތްތައް ވަރަށް ގިނަ. އޭގެ ތެރެއިން އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ. يا أيها الذين آمنوا اتقوا الله، ތިޔަބައިމީހުން ﷲ ތަޢާލާއަށް ތަޤްވާވެރިވާށޭ. وآمنوا برسوله، އަދި ތިޔަބައިމީހުން އެކަލާނގެ ރަސޫލާޔަށް އީމާންވާށޭ. يؤتكم كفلين من رحمته، އޭރުން ތިޔަބައިމީހުންނަށް ﷲ ތަޢާލާގެ ރަޙްމަތް ދެގުނަޔަށް އެކަލާނގެ ދެއްވާނެ. އޭރުން ﷲ ތަޢާލާގެ ރަޙްމަތް އެކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވާނެ، ދެގުނަޔަށް ދެއްވާނެ. ويجعل لكم نورا تمشون به، އަދި ތިޔަބައިމީހުންނަށް މަގުގަ ހިނގާނެ ނޫރެއް ﷲ ތަޢާލާ ދެއްވާނެ. ރަސޫލާޔަށް ތަބާވުމުން، ރަސޫލާޔަށް އީމާންވުމުން މަގުގަ ހިނގާނެ ނޫރެއް ﷲ ތަޢާލާ ދެއްވާނެކަން މި އަންގަވަނީ. ލޮބުވެތި އަޚުން، ދުނިޔޭގަ މިވާ މަގަކީ، ދުނިޔޭގަ ވާ މަގަކީ، ސީދާ މަގަކީ، ޞިރާޠުލް މުސްތަޤީމްގެ ތެދު މަގު. މި މަގުން ހިނގޭނީ ﷲ ތަޢާލާ އެމީހަކަށް ނޫރެއް ދެއްވާފަވާ މީހަކަށް. މާތް ﷲ އޭނަޔަށް ﷲ ގެ ރަސޫލާ ތަބާވުމުގެ ތައުފީޤު ދެއްވާފަވާ މީހަކަށް، ނުވަތަ ﷲ ގެ ރަސޫލާ ތަބާ ނުވާ މީހަކު، އެކަލޭގެފާނަށް އީމާން ނުވާ މީހަކު މި ތެދު މަގަކުން ނުހިނގޭނެ. އޭނަގެ މަގުތަކަކީ އަނދިރި މަގުތަކެއް. އެހެންވެ، ﷲ ތަޢާލާ މި އާޔަތުގަ މި ބަޔާން ކުރައްވަނީ، ރަސޫލާއަށް އީމާން ވެއްޖެ ކަމުގަ ވާނަމަ، މަގުން ހިނގާނެ ނޫރެއް ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ދެއްވާހުށީމޭ. ويغفر لكم، އަދި ﷲ ތަޢާލާ ތިޔަބައިމީހުންގެ ފާފަތައް ތިޔަބައިމީހުންނަށް ފުއްސަވާ ދެއްވާނެ. والله غفور رحيم، ﷲ ތަޢާލާއަކީ ޣަފޫރުވަންތަ، ރަޙީމްވަންތަ، ގިނައިން ފާފަ ފުއްސަވާ، ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަދި އެއަށްފަހު އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ، ومن لم يؤمن بالله ورسوله، ﷲ އާ އެކަލާނގެ ރަސޫލާއަށް އީމާން ނުވާ މީހަކު، فإنا أعتدنا للكافرين سعيرا، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކާފަރުންނަށް އަނދާ އަނދާ ހުންނަ ނަރަކަ ތައްޔާރު ކުރައްވާފަވަމޭ. ލޮބުވެތި އަޚުން، މި އާޔަތުން އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ، ﷲ އަށާ ރަސޫލާޔަށް އީމާން ނުވާ މީހަކީ ކާފަރެއްކަން. އަދި އެ ކާފަރަކު އޭނަޔަށްޓަކާ ﷲ ތަޢާލާ ނަރަކަ ތައްޔާރު ކުރައްވާފަވާކަން. އެތާގަކަން އޭނަ އޮންނަން ޖެހެނީ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މި އާޔަތަށް ނަޒަރު ހިންގާލަމާ، މިއަދު އަޅުގަނޑުމެންގެ ތެރޭގަ ދަޢުވާ ކުރަނީ، ކޮންމެ މީހަކުވެސް އެމީހަކު ބޭނުންވާ ދީނަކަށް، އެމީހަކު ޤަބޫލު ކުރާ ގޮތަކަށް ރަނގަޅަށް އެ ދީނަކަށް އުޅުނީމާ، އޭނަ ދާނީ ސުވަރުގެ ކަމަށް. ނުވަތަ އޭނަ ނިމިގެން ދާނީ ހެޔޮ ނިމުމެއްގެ ކަން އެމީހުން ދަޢުވާ ކުރަނީ. އެހެންނަމަވެސް، ﷲ ތަޢާލާ މި އަންގަވަނީ، ﷲ އަށް އީމާން ނުވެ، ރަސޫލާއަށް އީމާން ނުވާ މީހަކީ އޭނައަކީ ކާފަރެކޭ. ދެން ކާފަރެއްކަމުގަ ވާނަމަ އޭނަ ދާނީ ޖަހަންނަމަޔަށްކަން. އެހެންވީމަ ލޮބުވެތި އަޚުން، ދުނިޔޭގަ ވާ މީހުން، އެމީހުން އިސްލާމް ދީނަށް ތަބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އެންމެ ފަހުގެ ރިސާލަތު، އިސްލާމީ ރިސާލަތަށް ތަބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރަސޫލުކަމަށް އީމާން ނުވެއްޖެ ކަމުގަ ވާނަމަ، އެބައިމީހުން އޮންނަން ޖެހޭ ތަނަކީ އެއީ ނަރަކަ. އެއީ ދުނިޔެމަތީގަ އޭނަގެ މުދަލުންނާ، އޭނަގެ ޖާނާ، މާލުން ކިތަންމެ ވަރަކަށް ހެޔޮކަންތައްތަކުގަ ހޭދަ ކުރި މީހެއްކަމުގަ ވީނަމަވެސް، އޭނަ އޮންނަން ޖެހޭ ތަނަކީ އެއީ ނަރަކަކަން. އެހެންވެ ޙަދީޘްގަ މިއަންނަނީ، أمرت أن أقاتل الناس، ތިމަން ކަލޭގެފާނަށް އަމުރު ކުރެވިގެންވޭ މީސްތަކުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ، حتى يشهدوا أن لا إله إلا الله، لا إله إلا الله، ﷲ ފިޔަވާ ޙައްޤުވެގެން އެހެން އިލާހަކު ނުވާކަމަށް އެބައިމީހުން ހެކިވެއްޖައުމަށް ދާންދެން، އަދި ويؤمنوا بي، އަދި އެމީހުން ތިމަންކަލޭގެފާނަށް އީމާން ވެއްޖައުމަށް ދާންދެން، وبما جئت به، ތިމަންކަލޭގެފާނު އެ ގެންނެވި އެއްޗަކަށް އީމާން ވެއްޖައުމަށް ދާންދެން، އެބައިމީހުންނާ ހަނގުރާމަ ކުރުމަށްޓަކާ ތިމަންކަލޭގެފާނަށް އަމުރު ކުރެވިގެންވޭ. މި ޙަދީޘް ރިވާ ކުރަނީ އިމާމު މުސްލިމް އެކަލޭގެފާނުގެ ޞަޙީޙުގަ. އެމަ ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ތެދުވެރި އީމާނަކުން އީމާންވުމަކީ، އަޅުގަނޑުމެން އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ޙައްޤުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އެއް ޙައްޤު، ނުވަތަ އެންމެ މުހިއްމު ޙައްޤު އެއީ. އެއަށްފަހު މި އަންނަނީ ދެވަނަ ޙައްޤަކީ، وجوب طاعته صلى الله عليه وسلم، އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުން. والحذر من معصيته، އަދި އެކަލޭގެފާނަށް ނުއުރެދުން، އެކަލޭގެފާނު އަމުރުތަކަށް ކިޔަމަންތެރިވުން. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ އިސްވެދިޔަ އާޔަތްތަކުގަ އެކަލޭގެފާނަށް އީމާންވުމަށް، އަދި އެކަލޭގެފާނަށް ތެދުވެރި އީމާނަކުން އީމާންވުމަށް. އެއަށްފަހު މި އަންނަނީ އެ އީމާން ވެއްޖެ ކަމަށް ވާ ނަމަ، އެ ތެދުވެރި އީމާނަކުން އެކަލޭގެފާނަށް އީމާން ވެއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކުރުމަކީ އެއީ ވާޖިބެއްކަން. އެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا، އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، أطيعوا الله ورسوله، ތިޔަބައިމީހުން ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރާށޭ، އަދި އެކަލާނގެ ރަސޫލާއަށް ތިޔަބައިމީހުން ކިޔަމަންތެރިކަން އަދާކުރާށޭ. ولا تولوا عنه وأنتم تسمعون، އަދި ތިޔަބައިމީހުން އެކަލޭގެފާނު ވިދާޅުވާ އެއްޗެއް އަޑު އަހާ ތިބެ އެކަލޭގެފާނަށް ފުރަގަސްދީ ނުދާށޭ. މާނައަކީ އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ކަމަކަށް ކަމެއް ކުރުމަށް އަމުރު ކުރައްވާފި ކަމުގަ ވާނަމަ، އެކަމަކަށް، އެކަމުގަ ކިޔަމަންތެރިކަން އަދާކުރާށޭ. އެކަލޭގެފާނު ކަމެއް ނަހީ ކުރައްވާފި ކަމުގަ ވާނަމަ، އެ ނަހީއަކަށް ތިޔަބައިމީހުން ތަބާވާށޭ، އެކަމަކަށް އަރާ ނުގަންނާށޭ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ އެހެން އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، وما آتاكم الرسول فخذوه، ރަސޫލާ ތިޔަބައިމީހުންނަށް ގެންނެވި ކަމެއް ކަމުގަ ވާނަމަ، އެންމެހާ ކަންތައްތަކުގަ އެކަލޭގެފާނު ގެންނެވި ކަމެއް ކަމުގަ ވާނަމަ ތިޔަބައިމީހުން އޭގަ ހިފާށޭ. وما نهاكم عنه، އަދި އެކަލޭގެފާނު ނަހީ ކުރެއްވި ކަމެއް ކަމުގަ ވާނަމަ، އެކަމުން ތިޔަބައިމީހުން ދުރުވެގަންނާށޭ. واتقوا الله، ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށޭ. އެއަށްފަހު އެކަލޭގެފާނަށް ތަބާ ނުވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް ހުރި ޢަޛާބެއްގެ ވާހަކަ މި އަންނަނީ، إن الله شديد العقاب. ﷲ އަކީ ޢުޤޫބާތް ގަދަފަދަވެގެންވާ ރަސްކަލާނގެ. ﷲ ގެ ރަސޫލާ ގެންނެވި ކަމެއް ކަމުގަ ވާނަމަ، ހިފާށޭ. އެކަލޭގެފާނު ނަހީ ކުރެއްވި ކަމެއް ކަމުގަ ވާނަމަ، ދުރުވެގަންނާށޭ. އެއަށްފަހު މި އަންނަނީ އިންޒާރެއް. إن الله شديد العقاب. ހަމަކަށަވަރުން ﷲ ތަޢާލާއަކީ އެކަލާނގެ ޢުޤޫބާތް ގަދަފަދަވަންތަ ރަސްކަލާނގެ. އެހެންވެ ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއްގަ އަންނަނީ، فليحذر الذين يخالفون عن أمره، ކަލޭގެފާނުގެ އަމުރަށް ކިޔަމަންތެރި ނުވާ މީހުން ދަންނާށޭ. أن تصيبهم فتنة، އެބައިމީހުންނަށް ދުނިޔެމަތީގަ ބޮޑުވެގެންވާ ފިތުނައެއް، މުޞީބާތެއް، ބަލާއެއް، ބަލިމަޑުކަމެއް އެބައިމީހުންނަށް ކުރިމަތިވެދާނެ ކަމަށް އެބައިމީހުން ބިރުވެތިވާށޭ. أو يصيبهم عذاب أليم، އަދި އާޚިރަތުގަ ވޭންދެނެވި ޢަޛާބު އެބައިމީހުންނަށް ލިބިދާނެ ކަންތަކާ އެބައިމީހުން ބިރުވެތިވެ ރައްކާތެރިވާށޭ. އެމަ ލޮބުވެތި އަޚުން، މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެންމެ ފަހު ރިސާލަތާއިގެން ﷲ ތަޢާލާ ފޮނުއްވުމާ އެކީގަ އިންސިންނާ ޖިންނިންނަށް ވަނީ އެކަލޭގެފާނަށް އީމާންވެ، އެކަލޭގެފާނު ގެންނެވި އެންމެހާ ކަމަކަށް ކިޔަމަންތެރިކަން އަދާކުރުން. އެހެންވެ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يطع الله، ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކުރާ މީހާ، ورسوله، އަދި އެކަލާނގެ ރަސޫލާ ކިޔަމަންތެރިކަން އަދާކުރާ މީހާ، ކޮބައިތޯ އެމީހަކަށް ދެއްވާ ثوابަކީ، يدخله جنات تجري من تحتها الأنهار خالدين فيها. އެބައިމީހުންނަށް އެތަންތާގެ ދަށުން ފެން އާރުތައް ހިނގަ ހިނގާ ހުރި ސުވަރުގެތަކަށް ދާއިމީ ގޮތަށް އެބައިމީހުން އަބަދަށް ދެމިތިބޭނެ ގޮތުގަ ﷲ ތަޢާލާ އެބައިމީހުން ވައްދަވާނެ. وذلك الفوز العظيم. އެއީ ބޮޑުވެގެންވާ ކާމިޔާބީއަކީ. އެއީ ލޮބުވެތި އަޚުން ބޮޑުވެގެންވާ ކާމިޔާބީއަކީ. އަޅުގަނޑުމެން ދުނިޔޭގެ މި ޙަޔާތާ، ޤިޔާމަތުގެ ޙަޔާތާ އަޅާ ކިޔާލާފި ކަމުގަ ވާނަމަ، އެ މި ދުނިޔޭގެ މި ތިބޭ މަދު ދުވަސްތަކަކީ، މި އަހަރުތަކަކީ އެއްވެސް އެއްޗަކަށް ނުވާނެ. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގެ އެތަކެއް އާޔަތެއްގަ ކާފަރުންނާ ސުވާލު ކުރެވެނީ، އެމީހުން ދުނިޔޭގެ ކުރި ކަންތައްތަކާ، އެމީހުންގެ ޖަވާބުގަ އަންނަ ކަމަށް ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގެ ނައްޞުން ވަޙީ ކުރައްވާފަވޭ. އެބައިމީހުން ބުނާނެ މަދު ދުވަސްތަކެއް ކަމުގަ މި ނޫނީ މި ދުނިޔޭގެ ދުވަސްތަކެއް ނުވާކަން. އާޚިރަތާ އަޅާ ބަލާފި ކަމުގަ ވާނަމަ، ދުނިޔޭގެ ޙަޔާތުގަ މީހަކު 100، 200 އަހަރު ހޭދަކުރި ކަމުގަ ވީނަމަވެސް، އެ ނުވާނެ މަދު އެއްޗެއް ކަމުގަ މެނުވީ. އެމަ ލޮބުވެތި އަޚުން، މި ޙަޔާތުގަ ﷲ ތަޢާލާ އެންގެވި ގޮތަށް، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެންގެވި ގޮތަށް އަޅުގަނޑުމެން ތަބާވާންވީ، ކިޔަމަންތެރިވާންވީ. އޭރުން ބޮޑުވެގެންވާ ކާމިޔާބީ. އެދުވަހު ޤިޔާމަތް ދުވަހު އަޅުގަނޑުމެންނަށް އެ ކާމިޔާބީ ސުވަރުގެ ލިބޭނީ. އެފަހު ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ ކީކޭތޯ؟ ومن يعص الله، ﷲ އަށް ނުކިޔަމަންތެރިވާ މީހާ، ورسوله، އަދި އެކަލާނގެ ރަސޫލާއަށް ނުކިޔަމަންތެރިވާ މީހާ، ويتعد حدوده، އަދި ޙައްދުތައް ފަހަނައަޅާދާ މީހާ، يدخله نارا خالدا فيها، އޭނަ ނަރަކަޔަށް ވައްދަވާނެތޭ ދާއިމަށް ދެމިގެންވާ ޙާލު، فيها وله عذاب مهين، އަދި އެތާނގަ އޭނަޔަށް ނިކަމެތިވެގެންވާ ޢަޛާބު ހުއްޓޭ. ލޮބުވެތި އަޚުން، އެއީ ނިކަމެތިކަމަކީ، ދުނިޔޭގެ ޙަޔާތުގަ އޭނަ ކާންބޯ އެއްޗެއް ނުލިބި، ނުވަތަ އޭނަ ގެދޮރެއް ނެތުމެއް ނޫން ނިކަމެތިކަމަކީ. ނިކަމެތިކަމަކީ އާޚިރަތުގެ ނިކަމެތިކަން، ނަރަކަޔަށް ވަންނަން ޖެހޭ ނިކަމެތިކަން. އެއީ ނިކަމެތިކަމަކީ ޙަޤީޤީ. އެހެންވެ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ލޮބުވެތި އަޚުން، من أطاعني فقد أطاع الله. ތިމަން ކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި މީހަކު، އޭނަ ﷲ ތަޢާލާއަށް ކިޔަމަންތެރިވެއްޖެ. ومن عصاني فقد عصى الله. ތިމަން ކަލޭގެފާނަށް ނުކިޔަމަންތެރިކަން އަދާކޮށްފި މީހާ، ނުކިޔަމަންތެރިވެއްޖެ މީހާ، އޭނަ ﷲ އަށް ނުކިޔަމަންތެރިވެއްޖެ. އެހެން ޙަދީޘެއްގަ އެކަލޭގެފާނު އުއްމަތަށް އުފާވެރިކަމުގެ ޚަބަރެއް ދެއްވަނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، كل أمتي يدخلون الجنة إلا من أبى. ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ އެންމެހާ މީސްތަކުން ސުވަރުގެ ވަންނާނެ، إلا من أبى، އެކަމަށް އިންކާރުކޮށްފި މީހަކު މެނުވީ. އަދި ޞަޙާބީން ޢަޖައިބުވެވަޑައިގެން އެކަލޭގެފާނާ ސުވާލު ކުރައްވަނީ، قالوا يا رسول الله ومن يأبى؟ އޭ ﷲ ގެ ރަސޫލާ، ކާކުހޭ އިންކާރު ކުރާނީ ސުވަރުގެ ވަންނަން؟ އެ ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، من أطاعني دخل الجنة. ތިމަން ކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި މީހާ، ކިޔަމަންތެރިވެއްޖެ މީހާ، އޭނަ ސުވަރުގެ ވަދެއްޖެ. ومن عصاني، ތިމަން ކަލޭގެފާނު ނުކިޔަމަންތެރިވެއްޖެ މީހާ، فقد أبى، އޭނަ އިންކާރު ކޮށްފި ސުވަރުގެ ވަންނަން. އެމަ ސުވަރުގެ ވަނުމާ އަޅުގަނޑުމެންނާ މެދުގަ މިއޮތް ހުރަހަކީ، އެކަލޭގެފާނަށް ކިޔަމަންތެރިވުން ނުވަތަ ކިޔަމަންތެރި ނުވުން. ކިޔަމަންތެރިވެއްޖެ މީހާ ސުވަރުގެ، ނުކިޔަމަންތެރިވެއްޖެ ކަމުގަ ވާނަމަ ނަރަކަ. އެއީ ސުވަރުގެ ވަންނަން އިންކާރު ކުރާ މީހުންނަކީ. ލޮބުވެތި އަޚުން، ތިންވަނަ ޙައްޤަކީ އެކަލޭގެފާނަށް ތަބާވުން. ފުރަތަމަ ޙައްޤަކީ އެކަލޭގެފާނަށް ތެދުވެރިކަމާއެކީގަ އީމާންވުން، އަދި އެކަލޭގެފާނު ގެންނެވި އެންމެހާ ތަކެތި ތެދުކޮށް ޤަބޫލުކުރުން. ދެވަނަ ކަމަކީ އެކަލޭގެފާނަށް ކިޔަމަންތެރިކަން އަދާކުރުން. ތިންވަނަ ކަމަކީ އެކަލޭގެފާނަށް ތަބާވުން. އެކަލޭގެފާނު ގެންނެވި އެންމެހާ ކަމަކަށް ތަބާވުން. ކީރިތި ޤުރުއާނުގަ މި އެކަލޭގެފާނަށް ތަބާވުމާ ބެހޭ ގޮތުން އެތަކެއް އާޔަތެއް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ. އެއް އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރަން، واتبعوه لعلكم تهتدون. ތިޔަބައިމީހުން އެކަލޭގެފާނަށް ތަބާވާށޭ. އޭރުން ތިޔަބައިމީހުންނަށް ހިދާޔަތު ލިބޭނެ. ތިޔަބައިމީހުންނަށް ހިދާޔަތު ލިބޭނެ. އެކަލޭގެފާނަށް ތަބާވެ، އެކަލޭގެފާނަކީ އެންމެހާ ކަމެއްގަ އަޅުގަނޑުމެންގެ ނަމޫނާ ކަމުގަ ބެލުން. އެއީ އެކަލޭގެފާނަށް އަދާކުރަންޖެހޭ ތިންވަނަ ޙައްޤަކީ. އެންމެހާ ކަމެއްގަ އަޅުގަނޑުމެންގެ ނަމޫނާއަކީ އެކަލޭގެފާނު ކަމަށް ޤަބޫލު ކުރުން، އެކަލޭގެފާނު ކަމަށް ބަލައިގަތުން. އެހެންވެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، ޢިލްމުވެރިން ވިދާޅުވޭ މި އާޔަތަކީ މި އިމްތިޙާނުގެ އާޔަތެއް ކަމަށް. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ލޯބި ކުރާ ކަމަށް ދަޢުވާ ކުރި މީހުންނަށް އިމްތިޙާނު ކުރެވުނު އާޔަތެއްކަން މީ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، إن كنتم تحبون الله فاتبعوني. ތިޔަބައިމީހުން ﷲ އަށް ލޯބި ކުރާ ކަމުގަ ވާނަމަ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. ﷲ އަށް ލޯބި ކުރާ މީހެއް ކަމުގަ ވާނަމަ، ރަސޫލާޔަށް ތަބާވާން ޖެހޭނެ. إن كنتم تحبون الله، ތިޔަބައިމީހުން ﷲ ތަޢާލާޔަށް ލޯބި ކުރާ ކަމުގަ ވާނަމަ، فاتبعوني، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ، ކަލޭގެފާނު އެބައިމީހުންނަށް ވިދާޅުވާށޭ. يحببكم الله ويغفر لكم ذنوبكم. އޭރުން ﷲ ތަޢާލާ ތިޔަބައިމީހުން ދެކެ ލޯބިވެވޮޑިގަންނަވާނެ، ތިޔަބައިމީހުންގެ ފާފަތައް ތިޔަބައިމީހުންނަށް ފުއްސަވާ ދެއްވާނެ. އެހެންވެ ޙަދީޘްގަ މިއަންނަނީ، من رغب عن سنتي فليس مني. ތިމަން ކަލޭގެފާނުގެ ސުންނަތާ ދެކޮޅު ހަދާފި މީހަކީ ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ ތެރޭ، ތިމަން ކަލޭގެފާނުގެ ތެރެއިން ވާ މީހެއް ނޫނޭ، ތިމަން ކަލޭގެފާނުގެ އުއްމަތުގެ މީހެއް ނޫނޭ ކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ. އެކަލޭގެފާނުގެ ސުންނަތަކީ މީކަން ބަޔާން ކުރުމަށްފަހުގަ އެ ސުންނަތް އޭނަ ޤަބޫލު ނުކޮށްފި ކަމުގަ ވާނަމަ، ނުވަތަ މޫނާލަ ޖަހާލާފި ކަމުގަ ވާނަމަ، އެ ރައްދު ކޮށްފި ކަމުގަ ވާނަމަ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިމަން ކަލޭގެފާނުގެ ތެރެއިން ވާ މީހެއް ނޫނޭ. އަބާއްޖަވެރިޔަކީ އެކަލޭގެފާނުގެ ތެރެއިން ނުވެއްޖެ މީހަކީ. ލޮބުވެތި އަޚުން، އެކަލޭގެފާނުގެ އުއްމަތަށް އަޅުގަނޑުމެން ނިސްބަތް ވުމަކީ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ދެއްވި ބޮޑު ނިޢުމަތެއް. އެކަލޭގެފާނުގެ އުއްމަތަކީ އެންމެ މާތް މަތިވެރި އުއްމަތް. ޤިޔާމަތްދުވަހު އެންމެ ރަނގަޅަށް، އެންމެ އިޙްސާންތެރިކަމާއެކީގަ މުޢާމަލާތް ކުރެވޭނެ އުއްމަތް. އެއަށްފަހުގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތެއް ބަޔާންކޮށްދިނުމަށްފަހުގަ، އެކަލޭގެފާނުގެ އަމުރެއް ބަޔާންކޮށްދިނުމަށްފަހުގަ، އެ އަމުރަށް ނުކިޔަމަންތެރިވެ، އެއަށް ބޮޑާވެ، އެއަށް ނުރުހިއްޖެ މީހާއަކީ ކަލޭގެފާނު ޙަދީޘް ކުރަނީ ތިމަން ކަލޭގެފާނު ތެރެއިން ވާ މީހެއް ނޫނޭ. ޙަދީޘް ރިވާކުރަނީ އިމާމް ބުޚާރީ އަދި މުސްލިމް. ލޮބުވެތި އަޚުން، އެއީ ތިންވަނަ ޙައްޤަކީ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ. ހަތަރުވަނަ ޙައްޤަކީ އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ޙައްޤަކީ އެކަލޭގެފާނު ދެކެ ލޯބިވުން. އަޅުގަނޑުމެންގެ ދަރިންނާ، ބައްޕަޔާ، މަންމަޔާ، އަނބިންނަށްވުރެ އަޅުގަނޑުމެން އެކަލޭގެފާނު ދެކެ ބޮޑަށް ލޯބިވުން. އެންމެ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީކުރައްވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ، قل إن كان آباؤكم، ތިޔަބައިމީހުންގެ، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންގެ ބައްޕައިންނާ، وأبناؤكم، އަދި ތިޔަބައިމީހުންގެ ދަރިންނާ، ތިޔަބައިމީހުންގެ އަޚުންނާ، ތިޔަބައިމީހުންގެ އަނބީންނާ، ތިޔަބައިމީހުންގެ ގާތްތިމާގެ މީހުންނާ، އަދި ތިޔަބައިމީހުން އެ ނެތި، ބަނގުރޫޓުވެދާނެ ކަމަށް ހީކުރާ ވިޔަފާރިޔާ، އަދި ތިޔަބައިމީހުން ޗެކްކުރާ މުދާތަކާ، އަދި ތިޔަބައިމީހުން ލޯބިވާ ގެތަކާ، އެ ކަންތައްތައް ތިޔަބައިމީހުން ﷲ أحب إليكم من الله ورسوله، ﷲ އާ އެކަލާނގެ ރަސޫލާޔާ، وجهاد في سبيله، ﷲ މަގުގަ ހަނގުރާމަ ކުރުމަށްވުރެ، ޖިހާދު ކުރުމަށްވުރެ މިކަންތައްތައް ތިޔަބައިމީހުން އިސްކޮށްފި ކަމުގަ ވާނަމަ ތިޔަބައިމީހުން ތިބޭށޭ ބަލަން ﷲ ތަޢާލާގެ ޢަޛާބަށް. فتربصوا حتى يأتي الله بأمره، ﷲ ތަޢާލާ އަމުރާއިގެން ﷲ ތަޢާލާ އަންނަންދެން ތިޔަބައިމީހުން އިންތިޒާރު ކުރާށޭ. އިންޒާރު ދެއްވަނީ. އެމަ އަޅުގަނޑުމެންގެ މުދަލާ، އަޅުގަނޑުމެންގެ އަނބިންނާ، ދަރިންނާ، ބައްޕަޔާ، މަންމަޔާ، އަދި ކިއެއްތަ އެންމެހާ ކަންތައްތަކަށްވުރެ ބޮޑަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ އަޅުގަނޑުމެން ލޯބިވާންޖެހޭ. އެހެން ޙަދީޘްގަ އަންނަނީ، لا يؤمن أحدكم، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ، حتى أكون أحب إليه من والده، އެމީހެއްގެ ބައްޕަޔަށްވުރެ، މަންމަޔާ ބައްޕަޔަށްވުރެ، އަދި އެމީހެއްގެ ދަރިޔަށްވުރެ، އަދި އެންމެހާ މީސްތަކުންނަށްވުރެ ތިމަންކަލޭގެފާނު ދެކެ ލޯބިކޮށްފުމަށް ދާންދެން ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ. ލޯބިވެތި އަޚުން، މި މައުޟޫޢުގަ ދައްކަން ހުރި ވާހަކަތައް ވަރަށް ގިނަ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވައިފިން. އަޅުގަނޑުމެންނަށް މި މައުޟޫޢުގަ ކިތަންމެ ގިނަ ވާހަކަތަކެއް ދެއްކުނު ކަމުގަ ވީނަމަވެސް، އަސްލު މި މައުޟޫޢަށް އަދާކުރަންޖެހޭ ޙައްޤެއް އަދައެއް ނުކުރެވޭނެ، އަދާއެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން، ވަރަށް ގިނަ މީހުންނަކީ ރަސޫލާޔަށް ލޯބި ކުރާ ކަމަށް ދަޢުވާ ކުރާ މީހުން، ނުވަތަ ލޯބިވާ ކަމަށް ބުނާ މީހުން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ޝާޢިރެއްގެ މި ބަހަށް ވިސްނާލަމާތޯ. ޝާޢިރަކު ވިދާޅުވަނީ، تعصي الإله وأنت تظهر حبه، هذا محال في القياس بديع، لو كان حبك صادقا لأطعته، إن المحب لمن يحب مطيع. ތިބާ ﷲ އަށް އުރެދޭ ޙާލު، އެ އިލާހު ދެކެ ލޯބިވާ ކަމަށް ދަޢުވާ ކުރޭ، ފާޅު ކުރަމޭ ތި ބުނަނީއޭ. ތިޔައީ އަޅާކިޔުމުގަ ދުރު ނުވިސްނޭ ވާހަކައެކޭ. އަޅާކިޔުމުގެ ގޮތުން އެއްގޮތަކަށް ވެސް ދިމާނުވާ ވާހަކައެކޭ. އެފަހު ވިދާޅުވަނީ، ތިބާ ތިޔަވާ ލޯބީގަ ތެދުވެރިވިނަމަ ތިބާ އެ އިލާހަށް ކިޔަމަންތެރިވާނެ. އެފަހު ވިދާޅުވަނީ، ފަހެ ލޯބިވާ މީހަކު ވަނީ އެމީހަކު އެ ލޯބިވީ މީހަކަށް ކިޔަމަންތެރިވާ މީހެއް ކަމުގައި. އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ އަމުރުފުޅުތަކަށް ކިޔަމަންތެރިވާން ޖެހޭނެ. ލޮބުވެތި އަޚުން، އަޅުގަނޑު މި ވާހަކާގަ ދެން ގެންނަން ބޭނުންވާ ކުރު ނުކުތާތަކެއް، ޕޮއިންޓުތަކެއް، ނުކުތާތަކެއް ގޮތުގަ ކުރުކޮށްލުމަށްފަހު ވާހަކަ ކުރުކޮށްލާނަން. އެއަށްފަހު އަޅުގަނޑުމެން އަދާކުރަންޖެހޭ ފަސްވަނަ ޙައްޤަކީ، އެކަލޭގެފާނަށް އިޙްތިރާމް ކުރުމާ، އެކަލޭގެފާނު މާތްކޮށް ހިތުމާ، އެކަލޭގެފާނަށް ނަޞްރު ދިނުން، އެކަލޭގެފާނުގެ ސުންނަތަށް ނަޞްރު ދިނުން. ހަވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ހިމަނާފަ މިވާ ކަމަކީ، އެކަލޭގެފާނު މައްސަލައެއް ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އަރިހަށް، އެކަލޭގެފާނުގެ ސުންނަތަށް އެ މައްސަލަ ޙައްލުކުރުމަށް ތަބާވުން. ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެން އަސްލު ފުންކޮށް ވިސްނާލަންޖެހޭ، އަދި މިއާމެދު ތަދައްބުރު ކުރަންޖެހޭ ވާހަކަތަކެއް. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެން އެނގެންދަނީ ޙައްޤުތަކުގެ ވާހަކަ. އެހެންނަމަވެސް އެންމެ ފުރަތަމަ އަންނާނެ ޙައްޤަކީ ﷲ ތަޢާލާގެ ޙައްޤު، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙައްޤު، އެއަށްފަހު އެހެން ޙައްޤުތައް އަންނާނެ. އަމަ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا.